รู้จัก เจ้าสำนักแห่งวัดทรายมู ตำบลแม่คำ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มวลเพื่อนชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาไว้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมู มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาธิราช มั่นคงแน่นหนัก ในฐานะศิษยานุดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภ ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันนี้เป๋นวันจันทร์ตี้ 24 เดือนมีนาคม พุทธศักราช 2568 ซึ่งก็ตรงกับเดือน 6 เหนือ แรม 11 ค่ำ แรม 11 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ก็ได้รับสัญญาณนี้ส่งไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานี มีจิตเป๋นกุศล ได้เกาะเกี่ยวเอาสัญญาณในอินเทอร์เน็ตไปออกอากาศ ไปดึงเข้าสถานีของเปิ้น ตี้ปอออกศรัทธาญาติโยมทั้งหลายได้รับฟังอยู่ ณ ขณะนี้ ต๋ามสถานีวิทยุต่างๆ ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลาย ตี้รับฟังอยู่ในห้าหกจังหวัดภาคเหนือนี่แหละ มีจังหวัดแป้ จังหวัดน่าน จังหวัดลำปาง เจียงฮาย พะเยา เจียงใหม่ ละปูน ลำปาง วันเนี้ย เฮาได้ฟังกั๋นทั่วบ้านทั่วเมือง ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุนี่แหละ ปอออกศรัทธาญาติโยมทั้งหลาย จึงนำปาหื้อต้านตังหลายได้ฮับฟัง ต้องขอขอบคุณและอนุโมทนามา ณ ตี้นี้โตย เป๋นบุญเป๋นกุศล ตลอดเถิงศรัทธาสาธุชนทุกท่านตี้เปิดเครื่องฮับฟัง ก็เป๋นสิริมงคล เป๋นบุญเป๋นกุศลตวยกั๋นไป อาตมาได้นำเอาพระธรรมเตสนามาเตสน์ในรายก๋านมรดกธรรมกำเมือง เพื่อเป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื๊นบ้านล้านนาของเฮา เปื้อบ่หื้อได้สูญได้หาย เปื้อจะได้สืบต่อไปเถิงลูกเถิงหลาน ในก๋านเตสน์เตสนาธรรมแบบปื๊นเมืองเหนือของเฮา ตี้อาตมาได้นำมาช่วงนี้ก็คือได้แก่เจ้าบุญหลวง เจ้าบุญหลวง ตี้ได้เตสน์ไปผ่านไปก็คือต๋อนตี้ 5 หลังจากตี้เจ้าสุริยกุมารได้ขึ้นครองเมืองจ๋ำปานคร ตี้เปิ้นได้ลากราชรถไปอะ เมืองจ๋ำปานครขาดผู้นำ ขาดพญาเจ้าเมือง บ่มีญาติปี้น้องวงศาใดๆ เลย ทำหื้อบ้านเมืองขาดผู้นำ ก็ได้นำราชรถไป เอาม้าลากไป พร้อมกับบวงสรวงอัญเจิญเตวบุตรเตวดา ดลบันดาลหื้อราชรถเนี่ย ไปปบไปปะกับผู้มีบุญญาปารมี ราชรถนั้นก็ออกไป ก็ไปปะใส่สุริยกุมาร ตี้นอนอยู่บน ตี้พักอยู่ตี้อุทยานก๋างป่านั้น เมื่อได้เจ้าสุริยกุมารมีมาปกครองบ้านเมืองจ๋ำปานครแล้ว อยู่ดีมีสุขแล้วก็กึ๊ดเถิงน้องอะ น้องตี้หายไปเมื่อคราวเมื่อนางเศรษฐีแม่ก๊าได้จุได้หลอกไป เอาไปขังไว้ตี้เมืองโกสัมพีเนี่ยนะ ก็เลยได้สืบมา หื้อคนใจ๊เสนาอามาตย์ไปสืบมา จ๋นแน่ชัดว่ามีนางเศรษฐี มีครอบครัวของผู้มั่งผู้มี เป๋นระดับเศรษฐีในเมืองโกสัมพี ได้จับยับเอาเจ้าจันตะกุมารอันเป๋นน้อง ไปขังไว้เพื่อหวังจะได้เงินได้ทองตี้ไหลออกมาจากปาก ในขณะตี้เจ้ากุมารอู้กำใดก็มีเงินมีทองไหลออกมา ความโลภของเศรษฐี เถิงจะมั่งจะมีแต่ความโลภยังบ่สิ้นสุด มีความเปียงปอ จับเจ้าไปขังไว้ สืบได้ว่าเศรษฐีคนเนี้ยเป๋นคนใจ๋บาปอาธรรม ก็เลยส่งคนไป ส่งคนไปเพื่อจะไปขอเอาเจ้าจันตะกุมารปิ๊กคืนมา จันตะกุมารปลอมเป๋นคนใจ๊ เพื่อจะนำไป เพื่อจะไปสืบหาน้องของพญาเจ้าเมืององค์ใหม่ คือสุริยกุมาร เรื่องราวของเจ้าบุญหลวงผูกตี้ 5 ก็จบลงไปแค่นั้น ปอออกศรัทธาญาติโยมตังหลาย บัดนี้เฮามาสดับฮับฟังพระธรรมเตสนาจาดก เรื่องเจ้าบุญหลวงต๋อนตี้ 6 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ โยธา สมานากัตวา ราชัง คะเน รัฏฐัง เสติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาถ้าอยู่ดาฟัง ยังนิยายไปแล้ว พระต๋นแก้วจึงเตสนาว่า สัพเพ โยธา สมากัตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา สัพเพโยธา อันว่าโยธาหาญอันหมื่นมาระรื่นหลายหลาม เต๋มสนามขวงเต๊าโห่ร้องซ้าวเนืองนาน เขามากั๋นพร้อมหน้า ยั้งอยู่ท่าดาไป เสียงก๋องใจ๋กะขึ้น ดังจักฟื้นธรณี จ๊างสารมีบ่น้อย มีอันร้อยหนาหนำ เจ้าหอคำยศยาวก็ร้องเป่าเสนา ว่าดูราเสนาเหย มวลหมู่เฮาจักไปสู่ปุรี จื้อว่าเมืองโกสัมพีเมืองใหญ่ เปื้อเซาะไซ้แสวงหายังอนุจาน้องนาถอันกล้อยกลาดหายไป ก๋างเวียงใจ๋ใหญ่กว้าง คนลาวเล่าอ้างไขปันว่าได้หันน้องเน่าอยู่ตี้ปู่เฒ่าเศรษฐี มาอันเป๋นคนบ่ดีใจ๋บาปใบ้จับยับไว้เขขาเอาบอก เขาบอกมาเป๋นแก่นลักษณะแม่นแต๊ดีหลี สมควรดีไปผ่อหื้อแจ้งต่อสายต๋า แม้นพญายศยาว ต๋นผาบดาวปุรีบ่ยินดีด้วยง่าย แส้งเยียะร้ายขวางตาง บ่ปันวางป๋งขาด บ่อนุญาตต๋ามกอง เฮาจักป๋องรบผาบกิ๋นขนาบเตจิง เอาบุญปิงน้องหล้าไปแล้ว กว่าปิ๊กคืนมาเจ้าปารากล่าวแล้ว ก็ขี่จ๊างแก้วมงคล นำหลีปนมวลมากออกไปจากเวียงใจ๋ จ่อตุงไขว่กวัดกวาด เสนาอาจอาสามีหนำหนาอันหมื่น เกยรบรื่นสงครามปอเต๋มสานตาง ตางไขว่ไม้ล้มไขว้เปปัง ก๋องใจ๋ดังตะตุ้ม ฝุ่นจุ่มจ๋นปอมืดกุ้มบังบน เสียงหลีปนโห่ร้องสนั่นก้องแดนไก๋ เจ้าหอใจ๋ยศยาวตูนผาบดาวจ๋ำป๋านำโยธาจุเหล่าก้อยไต่เต้าเตียวไป อิดหิวไหนยั้งจอด ต่อเต้ารอดโกสัมพีก็มีหั้นแลนา กันว่าไปรอดแล้ว เต๊าต๋นแก้วจ๋ำป๋าก็หื้อเสนามวลหมู่ยังจอดอยู่เซาแลง นอกก๋ำแปงเมืองใหญ่แล้ว ก็ใส่ราชสารเถิงพระผู้บานยศยาวตูนผาบดาวเมืองโกสัมพี ว่าข้าแด่เจ้าปุรียศราชยศอาจลือจา ข้านี้นาเป๋นเต๊าอยู่ต่างดาวแดนไก๋ จื้อเวียงใจ๋แต่ไท้ว่าเมืองใหญ่จ๋ำป๋านำโยธามารอด เปื้อเซาะสอดตวยหา ยังบุญราน้องข้าอันผากหน้าหายไป มีคนไขกล่าวอู้ว่าน้องข้าอยู่ในเมือง แห่งเต๊าบุญเรืองเต๊าราชเศรษฐีเฒ่าอาธรรม ใจ๋มัวดำบาปใบ้จับยับใส่กังกา กำเขาจ๋าเป๋นแก่น ว่ามีแม่นสัจจัง ข้าได้ฟังกำกล่าว จึ่งฟั่งฟ้าวเรรน นำหลีปนมวลมากออกมาจากเวียงใจ๋ รีบเร็วไวสะใสมารอดไกลปุรี ขอพระผู้นี้ธิราชอนุญาตป๋งปั๋นหื้อข้าผันเซาะสอดหายังน้องยอดสายต๋า บ่ใจ้มาต่อต๋ารบหาบฆ่าฟันแตง แม้นต๊าวแข่งฮาวหาด บ่อนุญาตต๋ามธรรม ข้าจักนำทัพใหญ่เข้าเตะไต่ตังเมือง ต๊าวบุญเรืองเขียนแล้วก็หื้ออามาตย์แก้วเตรียมใจ๋ รีบเร็วไวไวไว ซึ่งต๊าวไท้โกสัมพีก็มีแลนา โสราจา อันว่าพญาต๋นองอาจนั่งผาสาทโกสัมพี อ่านสารมีนไปรอดฮู้แจ้งจอดต๋ามธรรม ก็ไขกำป๋งขาดอนุญาตหื้ออามาตย์เมืองไก๋ ว่าเฮามีใจ๋จมจื้นปีติตื่นเจยบาน ต๋ามโบราณแต่ไท้ต้านบอกไว้สอนไขว่าแม้นคนใดมาร้ายจุ่งตอบซ้ายต๋ามมี แม้นมาดีโดยจอบจุ่งหื้อตอบต๋ามรายคนใดหมาย จ่องหอยไขกล่าวถอยปิยา จุ่งสิเนหาคืนคอบสยองตอบแป๋งปัน คนใดฟันคำข้าจุ่งตอบต๋าฟันแตง คนใดแข็งกาหยาบจุ่งขนาบต๋ามกอง คนใดป่องนบน้อมจุ่งอ่อนก้อมวันตา ใผปู๋จายกยืน หื้อจมจื้นยินดีเข้าของมีต๋นเต้นต่อ ใผปากร่อกำหวานหื้อไขขานตอบถอย ด้วยกำอ่อนอ้อยวอนใย ต้านจุ่งไปบอกเล่าตั้งแต่เจ๊าปุรี ว่าเฮายินดีป๋งขาดอนุญาตวางปัน จุ่งปากั๋นเซาะไซ้ต๋ามใจ๋ใฝ่คะนิงในแด่เต๊อะ ว่าอั้นตี้นั้นอามาตย์แก้วต่างต๋าเขาก็ปอกมาบอกน้อมไหว้บอกตูลสาร หื้อพญาผู้บานต๋นยศใหญ่ฮู้แจ้งไขว้ต๋ามมีก็มีอั้นแลนา โสราจา อันว่าพญาจ๋ำปาต๋นองอาจฟังอามาตย์ตูลสารมีใจ๋บานจื้นสุข ยกเอาหมู่โยธาอาสาอาจกล้าอาจจะฆ่าแตงฟันลำฉะกั๋นหนุ่มน้อยได้ 100 เป๋นหมาย รีบสะปายสีหนาฏดาบกล้าขาดกับต๋น เตียนเตียวหนฟั่งฟ้าวเข้าสู่ด้าวเวียงใจ๋ แอ่วเตียวไปเซาะสอดต่อเต้ารอดเกหา อันงามต๋ากว้างใหญ่แห่งปู่ใบ้เศรษฐี ข้าคนมีเป๋นหมู่ แวดล้อมอยู่จุก้ำจุปาย เร็มฉางยายพับแผ่เต๋มจุแง่อาณา ผ่อเกหาสะอาดดังผาสาทหอจันทร์ เจ้าจอมธรรมยศยาวรีบฟั่งฟ้าวนำปน ขึ้นไปบนตี้อยู่แห่งปู่เฒ่าเศรษฐีก็มีอั้นแลนา ตะตา ในกาละนั้นโสดเศรษฐีโหดสามาน พงหนงานร้องด่ายังหมู่ข้าหญิงจายอันมีหลายบ่น้อย ตะรงเครื่องงามอาจแบกสีหนาฏเป๋นแถว ถือดาบแล้วเป๋นหมู่จักไปสู่แดนใด หรือมีใจ๋ใฝ่คองจิตเจตต้องสิ่งสังจา จึงจักมารอดนี้จุ่งกล่าวจี้ปันฟังเด็ดเตอ ว่าอั้น เมื่อนั้นเจ้าเจิ่งจั๊นจ๋ำปา จึงไขจ๋าตาเล่าว่า ดูราผู้เฒ่าเศรษฐี กูอยู่ปุรีเต๊ต้อง โขงเขตห้องแดนไก๋ มีคนไปบอกกล่าวหื้อฮู้ข่าวสัจจังว่า มึงขังจายหนุ่มสีหน้าจุ้มหวั่นไหว ไขกำใดออกปากเงินก็ไหลมาจายนั้นนาแม่นแล้ว ปี้น้องแก้วแห่งข้า กูมาจูเก๊าก๊าง เปื้อจักม้างเอาไป อยู่ตี้ไหนจุ่งบอก รีบปาออกมาปัน หื้อกูหันต่อหน้า แม้นเนิ่นจ๊ารอรา บ่ปามาโดยรีบ กูจักหนีบฟันแตง หื้อเลือดแดงย้อยหยาด จีวิตขาดวำวาย เอายังจายน้องเน่าปิ๊กปอกเต้าขึ้นไป บ่อย่าจะแลนา ส่วนปาละเศรษฐีบาปใบ้ ฟังต๊าวไท้ไขจ๋า จึงมุสาตานถอยว่า จายหนุ่มน้อยเร็วราม ลักษณะงามผ่องแผ้ว ไขปากแล้วกำใด เงินคำไหลออกปาก อันต้านหากถามหา คนใดปามาตี้นี่ ขอกล่าวจี้ปันฟัง ข้านี้ยังบ่ฮู้ว่ามีอยู่ตี้ไหน จักมีใผใต้หล้าอยู่ลุ่มฟ้าเมืองคน มีบุญต๋นบ่น้อย ไขกล่าวต้อยว่าตี้ เงินคำดีหลายหลาก อดออกปากมีมา ข้านี้นา ปอแก่ปอเฒ่า ใผยังบ่เล่าปันยิน ว่าคนเตียวดินลุ่มใต้ ปากออกได้เป๋นคำ ต้านฟังกำคนเล่า เตี้ยงมาเป่าเสียดาย ส่วนคนต๋นจายน้องหล้า อันพรากหน้าหายไป อยู่ตี้ไหนก็บ่ฮู้ บ่มีอยู่ตี้เรือนเฮา ฟังดูเบาหลายหลาก ทะลิเว่มาหา แกล้งไขจ๋าถามข่าว หาน้องบ่าวหายไป ส่วนในใจ๋นั้นไส้ เตี้ยงใค่ได้เงินคำ อันหนานำแห่งข้า ตังจ๊างม้าและงัวควาย แกล้งอุบายเป๋นเต้า มาจากด้าวไก่ต๋า ตังเสนามวลมาก ตี้แต๊หากเป๋นโจ๋ร ต้านจุ่งหนคิบปิ๊กคืนสู่ยังตี้อยู่ปายหลัง แม้นว่ายังบ่ปอก รีบหนีออกไปไว เฮาจักไปน้อมไหว้ ซึ่งต๊าวไท้ราชา หื้อเสนาพวกน้อยมาจ่องหอยปาตั๋ว ไปตัดหัวเสียบไว้ หื้อเสี้ยงไขว่กะนานา บ่อย่าจะเล่นนา ตี้นั้นโยธาหารมวลหมู่ ฟังกำปู่เศรษฐี โกธามีเดือดไหม้ แล่นเข้าไปใก้บัดเดียว ก๋ำแขนเหลียวบิดวาด พ่องยกสีหานาฏดายิง พ่องเข้าปิงแอบข้าง ยกดาบง้านางดาฟัน พ่องรีบเร็วปันสะไส ยับคนใจ๊ญิงจาย พ่องผ่านผายบ่จ๊า เข้ายับยับเศรษฐี บ่หื้อหนีสักผู้ นำมาอยู่รวมกั๋น เศรษฐีหันไปบ่รอด จักม้วยมอดมรณา จึงไขจ๋าบอกเล่าว่า ข้าแด่เจ้าตังหลาย อันว่าจายหนุ่มน้อยหน้าจื้นจ้อย มีวันข้าบ่ตันถามข่าว ว่าอยู่ด่านด้าวแดนใด เป๋นลูกใผต่างนา ลูกเจ้าฟ้าหรือหลานพญา ย้อนตัณหามืดบอด บ่แจ้งรอดความใน ได้เอาไปขังไว้อยู่ตี้ใต้เกหา แม้นฮู้มาแต่เก๊าว่าเป๋นน้องเจ้าผู้บาน มีสมปานบ่หย่อน คาบ่ห่อนจักขัง เตี้ยงส่งเจ้า เจ้าน้องปิ๊กปอก ฮ้องเดิมอ่อน ขอพระภูธรผายโพด หื้อข้าป๊นโต้ษจากตังต๋าย ข้าผิดหลายนักแก่ บ่แม่นแต๊ต๋ามธรรม ข้าจักนำน้องเน่ามาส่งหื้อเจ้าบัดเดี่ยว มันก็รีบเร็วบ่จ๊า นำพวกข้าคนนาย รีบลงไป ไปใต้ตี้เจ้าหน่อไท้บุญนา ปื๊นเกหาใต้ล่าง อันแต่งสร้างตึบตัน ใผบ่หันสักผู้ มันเต้าอยู่คนเดียว แป๋งตางเตียวปิ๊กปอก เยียะศพศอกหลายหน วกเวียนวนลืมเล่า จิ่งไปรอดเจ้าจอมไตร มันเร็วไวไขออกนำมานอกสะปาน หื้อได้หันต่อหน้าแห่งพวกกาโยธาแล้ว ก็ใค่จ๋าอ่อนอ้อยด้วยกำจื้นจ้อยวอนโห ว่าข้าแด่เจ้าบุญจูหน่อเต๊า ข้าโขดอ้าวเคืองขี่ ข้าบ่ดีแต๊โสด เยียะร้ายโหดเหลือหลาย ย้อนบ่หมายฮู้ได้ว่าเป๋นน้องไท้ราชา ขอคุณาผายโผด งดเว้นโต้ษวางปาน ข้าได้ฝันหลับสาหื้อตั๋วข้าเมื่อมอนเด็ดเตอ เมื่อนั้นสุริยะภูบาลตันเต๊ายศผาบดาวจ๋ำปาหันสายต๋าน้องหล้าอันพรากหน้าเมินนาน มีใจ๋บานจมจื้น ปีติตื่นยินดี กอดสายสะหรีน้องซ้อย ริร่ำถ้อยกำวอนส่วนสายภูธรน้องหล้า ก็ต้านเล่าหลายอันแล้ว ก็ปากั๋นยกออกมาปายนอกเกหา แผ่นดินหนาอดบ่ได้ยะย่องไว้เป๋นรู บาปกรรมมาจูเติงรอด ปู่ใบ้บอดเศรษฐี บ่ตันหนีย้ายบาท ลวดก้อยก้าตกลงไปก๋างเป๋วไฟอันใหญ่ ตี้ห้องใต้อเวจีก็มีหั้นแลนา ตามัตถัง ภะกะเสนตุ สัตถา อาหา สัตถา สัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า ตะตาเกหานิกขามิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสสะอาด เจื้อนักปราชญ์ตรงญาณ กั๋นสองผู้บานปี้น้อง ออกจากห้องเศรษฐี ยะตา และมีเมื่อใดดังอั้น ตะตา ในกาลยามนั้น บาปลวดไล่ตวยมา แผ่นดินหนาอดบ่ได้ ยะจ้องไว้เป๋นเหวควาย ฟ้าควันไฟเผียเขียวพรังถังคืน ตั้งแต่ปื๊นอเวจี ปู่เศรษฐีบาปใบ้บ่ตันได้หนีไก๋ ลวดตกลงไปบ่จ๊า ลงสู่หน้าอบายเสวยตุ๊กข์หลายบ่น้อย เหตุนี้ก็ย้อนเป๋นคนใจ๋ถอยปาลา มีตัณหามืดเศร้าขังหน่อเนาโพธิญาณนั้นแลนา ส่วนหน่อโพธิธาโพธามวลหมู่ อันแวดล้อมอยู่ตังหาน อันแวดล้อมอยู่เล็งหัน อัศจรรย์หลายหลาก จุผู้หากยินกั๋ว มีเนื้อตั๋วไหวหวั่นสะต๊านสั่นตังคิง ข้าน้องยิ่งฮู้ข่าวร้อนผะผ่าวจุคนคน โกลาหลอันใหญ่เกิดขึ้นไขว้เกหา เขาเววาปั่นบา บ่ฮู้ว่ากว่าตังใด เหื่อใค่ไหลย้อยหยาด ร้อนไหม้หมาดเหลือหลาย เขากั๋วต๋ายกั๋นจุผู้ ร้องไห้อยู่เนืองนาน กั๋วบาปตันจ่องก้อง ได้ตกห้องอเวจี ส่วนเศรษฐียาเฒ่าใจ๋ก่ำเศร้าอาธรรม กั๋วหนานำหลายแหล่ แล่นพลัดแผ่เววน วิบากดลจ่องก้อง แล่นออกป่องเบงจร ตกไปนอนคว่ำหน้าเหนือแผ่นผ้า เหมือนเหนือแผ่นหล้าปัทวี ดับอินทรีย์ม้วยมอด หนีบ่รอดอบายก็มีหั้นแลนา อาทะ ในกาละนั้น ต้าวยศใหญ่จ๋ำปา ปาหน่อพุทธายอดซอย ตังพวกน้อยคนใน รีบเร็วไวไปไหว้ ซึ่งต้าวไท้โกสัมพี ไขว่าตี้ต๋ามมี บอกกล่าวหื้อฮู้ข่าวจุอันอัน แล้วก็ปากั๋นปิ๊กปอกออกนอกปาลา ตี้เสนามวลหมู่ หากยังอยู่ยามอ่อน พระภูธรผู้ปี้ก็ถามถี่อาก๋าน ซึ่งหน่อโพธิญาณผู้น้อง ว่าเจ้าจากห้องศาลา เตียวมักกาโจยตวยหมู่ เข้าไปสู่เวียงใจ๋ เป๋นฉันใดน้องหล้า หลงกาดกว่าไก๋ศาลา ฉันใดจาไปอยู่กับปู่เศรษฐี เจ้าบุญมียอดซอยก็ตอบถ้อยไขก๋าน หื้อพระผู้บานเจ้าปี้ฮู้แจ้งถี่ต๋ามราย แล้วก็ถามจายปี้ไท้หื้อเสี้ยงไขว่สังก๋า มีนานาหลายแหล่ ตี้กูแป๋ถามมีสองสะหลีปี้น้อง จ๋าตอบทองกำใหญ่ ตุ๊กข์ถมใจ๋ถ่วงแคล้ว ก็กากัดแก้วหนีไป สององค์จายหน่อต้าว สุขจื้นยาวเจยบาน ยกโยธาหารมวลหมู่ ปิ๊กปอกสู่ปารา แห่งผาต๋าปี้เก๊า ก้อยไต่เต้าเตียวไป อิ ตี้ไหนยังจอด ต่อเต้ารอดราชธานี ก็มีหั้นแลนา สัพเพ นาวาสิโน อันว่าจาวปุรีหนุ่มเฒ่า ฟังกำเล่ามีมาว่า น้องพญายศใหญ่ สมปานใจ๋สามาน กันไขขานกำปาก เงินคำหากไหลออกมา บัดนี้นาน้องต้าวมารอดด้าวเมืองหลวง คนปันปวงน้อยใหญ่ ใค่อยู่ใก้เล็งหัน เขาก็จึงปากั๋นมามวลหมู่ไหลหลังลู่มาไว ยืนใหญ่ๆ หลายแหล่ เต๋มจุแง่กองต๋า กั๋นเจ้าบุญขวางหน่อไท้ มารอดใก้กองต๋า พ่องก็จ๋ากล่าวต้านว่างามเสี้ยงต้านสุดใจ๋ พ่องก็ไขบอกเล่าว่าปี้เป๋นบ่าวจาวเมือง สาวยังเปืองบ่น้อย นาจื้นจ้อยหวั่นไหว ใค่ขดไหลเข้าไปใก้ เอามาไว้แป๋งปิง หมู่แม่ญิงแก่เฒ่า แม่หม้ายเก่าผัวต๋าย สาวตั๋วลายเคิ้นค้าง ตังแม่ร้างผัวหนี ตั๋วสาวจี๋สาวใหญ่ เยียะนาในมายา สมัยต๋าแลผ่อ ยังเจ้าน้อยหน่อจายราม พ่องก็ถามจายหมู่ว่าสังบ่อู้ไขกำ เงินและคำบาทไตตกมาใส่เรารา พ่องก็จ๋าตอบต้าว่าตั๋วแห่งข้าเกยหาน เมินหลายวันเมื่อก่อนมาสู่บ่อนเมืองเรา ต๋ามกำเขาบอกกล่าวว่าเป๋นลูกบ่าวเศรษฐี อยู่ในเมืองโกสัมพี เมืองกว้างใจ๋ ใฝ่อ้างแป๋งปิง มาขอแม่ญิงหน่อเน่า งามบ่เศร้าสาวสรี ลูกปุณณกะเศรษฐียศใหญ่ คือนางนาฏไท้วิมาลา ไปเป๋นภริยาร่วมข้าง หมายสืบสร้างแตนเมืองสัง ดูเหมือนน้องเต้าตูนภาพเด้าปุรี ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุเจ้าบุญหลวงโผกทวนหก ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องเจ้าบุญหลวง ผูกตี้หก ตี้อาตมาได้เตสน์เตสนาไป ในทำนองแบบปืนเมืองเหนือก็จบลงไปนะ ป้อออกศรัทธาญาติโยมตังหลาย ตี้เตสนาจบลงไปก็ปอจะสรุปใจ๋ความหื้อป้อออกศรัทธาญาติโยมตังหลายได้เข้าใจ๋ในเนื้อหาสาระตี้เตสน์ไป หลังจากตี้เจ้าสุริยกุมารได้เป๋นพญาเจ้าเมืองจำปานคร ก็ได้นึกเถิงน้องจันตะกุมารตี้หายไปนั่นแหละ ตี้ถูกนางเศรษฐีจุหลอกเอาไปขังไว้ในเมืองโกสัมพี ส่งคนไปสืบแล้วฮู้แน่ชัดว่าอยู่บ้านเศรษฐีใจ๋บาป จึงได้พร้อมใจ๋กั๋นยกขบวนไปละ ยกทัพไปพร้อมอาวุธยุทโธปกรณ์อะ ถ้ามีก๋านสู้รบกั๋นขึ้น เฮาก็พร้อมเครื่องไม้เครื่องมืออย่างอี้เป๋นต้นอะ ยกกั๋นไปยังเมืองโกสัมพี จากเมืองจำปานครไป เมื่อไปเถิงก็มีลายสาร มีหนังสือไปขออนุญาตจากพญาเจ้าเมืองโกสัมพีโล ว่าบัดนี้น้องข้าเนี่ยได้หายไป ทราบข่าวว่าอยู่ในมือของเศรษฐีครอบครัวนึ่ง เป๋นเศรษฐีใจ๋บาป ขออนุญาตมาเซาะหาเน่อ ถ้าขัดขืนอย่างใด บ่หื้ออย่างใดก็มันต้องมีก๋านลงไม้ลงมือกั๋นนะ เมื่อพญาเจ้าเมืองโกสัมพีอ่านแล้วก็อนุญาต อนุญาตหื้อไปติดต๋ามหา คือน้องจายตี้หายไป ตี้มานี่บ่ใจ้มาสู้มารบต้านพญาเจ้าเมือง เมื่อเปิ้นอนุญาตหื้อติดต๋ามหาน้อง เมื่อได้รับอนุญาตแล้ว ก็ปากั๋นยกทัพไปยังบ้านเศรษฐีใจ๋บาป ตี้ไปสืบมาฮู้แน่ชัดว่าอยู่ในบ้านเศรษฐี เมื่อไปเถิงบ้านปาละเศรษฐี ผู้ใจ๋บาปคนนี้จื้อว่าปาละ พร้อมครอบครัว ก็ไปถามว่าน้องข้าเนี่ย จื้อจันตะกุมาร ได้หายไปจากเมือง ได้หายมาเมินนะ ทราบข่าวว่ามาอยู่กับป้อปาละเศรษฐีกา ปาละเศรษฐีบอกว่า บ่ ข้าอยู่มาอายุปอป่านนี้ บ่เกยหัน บ่เกยได้ยิน บ่เกยได้ยิน บ่เกยได้หัน โอ้ มาผิดแล้ว ปะต๋อนแรกปฏิเสธลอ ปฏิเสธบ่ฮู้บ่หันอย่างนั้นอย่างนี้ แต่ได้สืบมา ได้สืบมาแน่ชัดแล้วว่า อยู่ตี้บ้านเศรษฐี เศรษฐีเอาไปขังไว้ จะปฏิเสธอย่างใดอย่างใดก็ต๋าม เจ้าสุริยกุมารพร้อมเสนาอามาตย์ ยิ่งโขดยิ่งเกลียด เมื่อได้ยินกำปฏิเสธ บ่ฮู้บ่หัน จับยับเศรษฐี พร้อมโดยเสนา พร้อมโดยคนใจ๊ เอามารวมกั๋น ว่าถ้ายังปากแข็งอยู่ก็จะฆ่าหื้อต๋าย จะทำหื้อเลือดตกยางออก เศรษฐีใจ๋บาป พร้อมโดยคนใจ๊ เกิดความกั๋ว เกิดความกั๋วผิด ตี้ได้กล่าวมุสาต่อพญาเจ้าเมือง เจ้าจะต้องได้รับโต้ษนักเน่อ ปะเศรษฐี เศรษฐีกั๋วต๋าย ยอมบอกละ ยอมบอกความจริงว่า ข้าขอโต้ษ ข้าขอโต้ษ ตี้บ่ฮู้ว่าเป๋นลูกของ เป๋นน้องของพระราชา ข้าจักนำจายหนุ่มมาส่งหื้อเจ้า ข ขอยกโต้ษหื้อแก่ข้าเน่อ สุริยะกุมารก็บ่ถือสาหาโต้ษหยังละ ขอหื้อนำน้องมาปิ๊กมาก็แล้วกั๋น ปู่เศรษฐีใจ๋บาปอาธรรมรีบนำเอาจันตะกุมารออกมาจากคุกจากคอกตี้แป๋งไว้ปื๊นบ้านของมัน เจ้าสุริยะกุมารผู้เป๋นปี้อ้าย หันน้อง โอ้ เข้าสวมกอดดีอกดีใจ๋ ตี้ได้หันน้องพลัดพรากมาเป๋นเวลาหลายวันหลายเดือน ส่วนปาละเศรษฐีเดินไปได้หน่อยนึ่ง ด้วยวิบากกรรมตี้ได้ทำต่อหน่อโพธิสัตว์เจ้า เดินไปหน่อยนึ่ง แผ่นดินแยกออกเป๋นสองซีก ปาละเศรษฐีตกลงไปในอเวจี แผ่นดินสลุบหายไปต่อหน้าต่อต๋า ด้วยวิบากกรรมตี้ตนได้ทำต่อ ได้พูดปดมดเท็จ ได้จุ ได้หลอก ได้ลวงเอาหน่อโพธิสัตว์เจ้ามาขัง มากัก มาขังไว้ เป๋นเมินเป๋นนาน เสนาอามาตย์ปัจจานาราษฎร์หันดังอั้นต่อหน้าต่อต๋า ตกอกตกใจ๋ในเหตุก๋ารณ์ดังกล่าว คนใจ๋บาปอาธรรมย่อมได้ฮับกรรมทันต๋าหัน ส่วนนางเศรษฐีอันเป๋นภริยาของปาละผู้ใจ๋บาป ตี้ได้จุจอบจันตะกุมารมายังบ้าน หันเหตุก๋ารณ์ หันต่อหน้าต่อต๋า กั๋วโต้ษละ กั๋วความผิดตี้จะมาเถิงตั๋ว กระโดดออกจากหน้าต่าง หนีออกจากหน้าต่าง โดดลงไป ตกลงไป หน้าต่างก็สูงหน่อย ผลสุดท้าย นอนดิ้นต๋ายอยู่ในซื่อหน้าต่างนั้น เพราะกั๋วล้ำกั๋วเหลือ โดดออกหน้าต่าง ตกหน้าต่างต๋าย บาปกรรมตี้กระทำต่อผู้มีบุญญาปารมี ได้ต๋ายไปตึงสองผัวเมีย ด้วยวิบากกรรมดังกล่าว จึงทำหื้อสองผัวเมียได้ถูกแผ่นดินสลุบ ต๋ายกะทันหัน นี่ปอกศรัทธาญาติโยมตังหลาย ด้วยวิบากกรรมตี้กระทำต่อผู้มีบุญญาปารมี เปิ้นบ่ผิด ด้วยความโลภ ด้วยความตี้บ่เปียงบ่ปอ ขนาดเป๋นเศรษฐีมีเงินมีทองเต้าใดเต้าใดแล้วยังบ่ปอ ยังเกิดความโลภ เกิดความอิจฉาในเงินในทอง ในทรัพย์สินเงินทอง มีเต้าใดเต้าใด มีหนึ่งอยากได้สอง มีสองอยากได้สาม บ่ฮู้จักเปียงจักปอ บ่ฮู้จักปอจักยั้ง เกิดความโลภ เมื่อความโลภครอบงำแล้วนำปาหื้อเกิดทำบาปทำกรรมดังกล่าว ด้วยวิบากกรรมดังกล่าว จึงทำหื้อสองผัวเมียได้สิ้นจีวิตไปอย่างน่าอเนจอนาถ เนื้อหาสาระของพระธรรมเตสนาจาดกเรื่องเจ้าบุญหลวงต๋อนตี้ 6 ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ก็ขอขอบคุณอนุโมทนาตี้ทุกท่านได้ตั้งอกตั้งใจ๋ฮับฟัง ขอขอบคุณแหมครั้งนึ่งตี้งานเตสน์มหาจาติได้สำเร็จลุล่วงไปด้วยดี ตี้ได้ขอบคุณไปแล้ววันนั้น ขอบคุณพระคุณเจ้าทุกต๋นทุกองค์ และยังขาดตกบกพร่องไปน้อยนึ่ง ขอขอบคุณ ขอโต้ษโดยตี้ได้บ่ได้เอ่ยนามต้านหลวงพ่อพระครูอุดมศิริทัศน์ เปิ้นอุตส่าห์ตั้งอกตั้งใจ๋มาจากลำปาง วัดศรีภูมิมา บ้านทุ่งฝาย กับพระคุณเจ้าแหมรูปนึ่ง เปิ้นก็ตั้งอกตั้งใจ๋มา มาเถิงประมาณเที่ยงป๋าย เที่ยงป๋าย อยู่กั๋นจ๋นจบ ต้องขอขอบคุณเนาะ หลวงป้อต้านพระครูอุดมศิริทัศน์ วัดศรีภูมิมา จังหวัดลำปาง พร้อมกับโดยศรัทธาสาธุชน ตลอดเถิงพระคุณเจ้าทุกต๋นทุกองค์ตี้ได้ขอบคุณไป เป๋นบุญเป๋นกุศลตวยกั๋น นึกเถิงย้อนหลังก็เถิง โอ้ ภูมิใจ๋ดีใจ๋ตี้ได้มาปบมาปะ มาหันหน้าหันต๋า มีน้ำจิตน้ำใจ๋ต่อกั๋น มา ร่วมในงานพิธีมงคลดังกล่าว ต้องขอขอบคุณอนุโมทนา และขอประชาสัมพันธ์แหมเรื่องนึ่ง งานฉลองปอยหลวงของวัดสันกู่ทอง สันกู่ทอง ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นก็มีใบนิมนต์มา ขอฝากประชาสัมพันธ์ตวยเน่อ ครูบาศรีหมื่น ฝากประชาสัมพันธ์มา เปิ้นจะมีงานฉลองปอยหลวง เริ่มงานวันตี้ 9 ตี้ 10 ตี้ 11 นะ 9 10 11 เมษายน ก่อนปี๋ใหม่เมืองเนี่ย ท่านใดสละเวลาไปร่วมงานเน่อ งานฉลองปอยหลวงซุ้มประตู๋ โอ้ เปิ้นทำกั๋นเป๋นแน่นเป๋นหนา เสี้ยงเป๋นเงินเป๋นล้านๆ ซุ้มประตู๋ตลอดเถิงก๋ำแปงวัด วัดสันกู่ทอง แม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เริ่มงาน มีงาน 3 วัน จะไปวันใดก็สุดแล้วแต่ วันตี้ 9 ตี้ 10 ตี้ 11 แต่เปิ้นนิมนต์ไปวันตี้ 10 นะ วันตี้ 10 เมษายน หัววัดต่างๆ จะได้ไปร่วมงานวันพฤหัสบดีตี้ 10 เมษายน 2568 ก็น้อมเจิญเจริญปอนศรัทธาสาธุชน ไปร่วมทำบุญกับครูบาศรีหมื่น ในวันตี้ 9 ตี้ 10 ตี้ 11 ตี้วัดสันกู่ทอง โดยท่านพระอธิการจำนัน สุธีโร เจ้าอาวาสวัดสันกู่ทอง หรือตี้เฮาฮู้จักกั๋น ครูบาศรีหมื่น ก็น้อมเจิญเจริญปอนเน่อ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 081 289 8992 โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง ว่าฟังอยู่ตี้ไหนพ่อง 081 289 8992 ตี้ได้ เจริญปอน ครับ ไหว้สาครับต้าน โอ้ ฟังชัดเจนนี่ แต่ว่าพ่อบุญธรรมเนาะ ครับ ชัดเจนดีครับ เจ้านี่นะ โอ้ บ่ขาดตกบกพร่องเนาะ ครับ บ่ขาดตกบกพร่องครับ โอ้ โอ้ ฟัง จี๋ๆ นี่มีแต่หื้อตึง ฮู้จักปอแหละ นั่นแหละ ความโลภ ความโลภก็ครอบงำแล้วมันถึงไหม้ไปหมดอะ มันสุดท้ายได้สักอย่างเนาะ ได้อย่างสักอย่าง ได้ไปตวยสักแดง สักบาทสักแดง โอ้ ด้วยความโลภ ก็เต้าตี้มีก็น่าตี้ปอยังปอเลยเนาะ โอ้ กิ๋นบ่ฮู้จักซ้ำจักเสี้ยงในจาตินี้ละ ครับ เกิดความโลภเกิดขึ้น ขอบคุณเน่อ พ่อบุญธรรมเน่อ ครับ ครับ บุญรักษา ไหว้สาครับ อยู่ดีมีสุข พ่อบุญธรรม ปงหนอง เวียงป่าเป้า จังหวัดเจียงฮาย เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โอ้ แม่หลวงสายฝน ฟังชัดเจนเนาะ เจ้า ตี้หนองผ้าขาว เจ้า ชัดเจนเจ้า โอ้ ฟังเจน ตึงเฟซ ตึงวิทยุเนาะ แต่วิทยุบ่ได้เปิด เปิด อ๋อ เฟซก็ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า ขอบคุณแม่หลวงสายฝนเน่อ ขอบคุณพระครูนะเจ้า โอ้ บุญรักษา บุญรักษา อยู่ดีมีสุข สาธุ เจริญปอน ไหว้สาเจ้า ท่านพระครู โอ้ แม่อุ๊ยหลงเนาะ ฟังชัด แม่อุ๊ยหลงนั่นแหละ โอ้ แม่อุ๊ยหลง ม่วนแต่เสือ ยกขึ้นแล้วยังอยู่เด้ โอ้ แม่อุ๊ยหลงอยู่บ้านหยังก่อ บ้านบวก บ้านบวก อำเภอลี้เจ้า บ้านบวกนี่อยู่ใต้อำเภอปู้นกา เจ้า วันนั้นไปวังดินนะ ไปจ้วยไฟ มาตางเขต ตางเขตเถินนู้นเจ้า อ๋อ ไปปู้นกา วันนั้นไปจ้วยไฟไหม้ตี้บ้านวังดิน บ้านหนองแมว หนองแมว หนองแมว วังดิน วังดิน ไฟไหม้บ้าน มา ท่านพระครูมาบ่ เออ มาวันซืน มาวันสองสามวันแล้วเนี่ย เออ วันดีมันอยู่ลิบนะเนาะ อยู่ตี้ใก้ๆ อำเภอนะ เจ้า เจ้า อันนี้แค่เขตหิน เขตเขินเน่อ โอ้ ขอบคุณแม่อุ๊ยหลงเน่อ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาท่านพระครูเน่อ ฟังอยู่แม่น่านเน่อ โอ้ บ้านน่านกา ครับ อยู่บ้านตุ่งน้อย อำเภอภูเพียง จังหวัดน่านเน่อ โอ้ ภูเพียง ครับ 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 บ่ได้นำโทรมาเนาะ ครับ บ่ได้โทร แต่ฟัง โอ้ โทร ก็ฟังตลอดครับ เพิ่งได้ฟังในเสียงเนี่ย ครับ ฟังตลอด อาจารย์สมศักดิ์ก็โทรไปหา วิพัฒน์ก็โทรมาหาตลอด พี่น้องก็ฟังหาทั่วตลอดอะ ฟังชัดเจนเนาะตี้นั่นเนาะ ครับ ชัดเจน ก่ำลังได้เบอร์โทรนี่นะครับ โอ้ ใค่โทรขนาดนั้นได้เบอร์โทรเดียว โอ้ อันนี้ กำนี้ ดีใจ๋ นี่โทรมาหากั๋นพ่องเน่อ ครับ ได้บุญได้วาสนาละ โอ้ ได้บุญได้ครับ บุญรักษา อยู่ดีมีสุขเน่อ ครับ ขอพระครูจงมีความสุขความเจริญเน่อ โอ้ เช่นเดียวกั๋นเน่อป้อเน่อ ครับ ครับ บ๊าย เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ โทรมาจากไหน มาจากน่านเจ้า โอ้ น่านแหมแล้ว น่านสายตี้สองแล้ว เจ้า ตี้น่านนี่ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า แม่อยู่อำเภอหยัง อำเภอสาเจ้า โอ้ อีกกี้อำเภอภูเพียง เจ้า อันนี้อำเภอสาเนาะ เจ้า อ๋อ ฟังชัด แม่สมฤทธิ์ อ๋อ แม่สมฤทธิ์ เจ้า แม่สมฤทธิ์ อำเภอสา เจ้า ฟังชัดเจนดีเจ้า ขอบคุณ ขอบคุณเน่อ แม่สมฤทธิ์เน่อ เจ้า บุญรักษา ไหว้สาเจ้า อยู่ดีมีสุข เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่ นี่ทำมันมาจากลำปางเนาะ เจ้า จากแม่เรือนเสด็จต่อวังเหนือ ลำปางเจ้า ลำปางต๋อนเหนือปู๊น ต๋อนเหนือ มังวังเหนือ ลำปาง ชัดเจนดีเนาะ แม่เรือนเนาะ เจ้า เจ้า ชัดเจนดีเจ้า อ้อ บุญรักษา อยู่ดีมีสุข เจ้า สาธุเจ้า แม่หื้อกำลังใจ๋เน่อ เออ ขอบคุณ ขอบคุณ เจริญปอน ไหว้สาเจ้า โทรมาจากไหน จากแม่น้อย ต้าโทกเจ้า ต้าโทก ต้าโทกลำปางเนาะ เจ้า ฟังบุญญาวาสเน่อ โอ้ บุญญาวาส ฟังชัดเจนดี ขอบคุณเน่อแม่เน่อ ตี้เฮาปะกั๋นนั่นก่า โอ้ ปะกั๋นตี้ไหนฮะ วัดศรีภูมา โอ้ งานปอยหลวง งานปอยหลวงศรีภูมา เออ เดี๋ยวท่านออกมาหาแม่ออกเถอะ ท้ากิ๋นข้าวอย่า เออ แต่เกยได้หันกั๋นแล้วเนาะ เจ้า โอ้ แม่น้อย แม่น้อยต้าโทก เจ้า โอ้ บ่ลำได้โทรเน่อ เออ เป๋นหยังเน่อ ว่างๆ ก็โทรมาหากั๋นพ่อง เจ้า บุญรักษา แม่เป๋นก๋ำลังใจ๋เน่อ เออ ขอบคุณเน่อ เจ้า บุญรักษา อยู่ดีมีสุข เจ้า แม่น้อยต้าโทก ได้ฟังพระธรรมเตสนาแล้ว ก็เป๋นคติเตื๋อนใจ๋ เฮาก็ปออยู่ปอกิ๋น มีปออยู่ปอกิ๋น กิ๋นกิ๋นตานตาน ทำไปปอตี้จะทำได้ อย่าไปความโลภ ความโกรธ ความหลง พยายามก๋ำจัด มันเบาบาง เจริญปอน เจ้า โทรมาจากไหน ปราบเจ้า บงก๋าเจ้า ตี้ไหนก่อ สบปราบ บงก๋า โอ้ สบปราบ สบปราบ เจ้า ฟังจากสถานีไหนเนี่ย สถานีอันลำปางนี่เจ้า อันลำปางนี่เจ้า หยังก่อ อันศูนย์ก๋านศึกษาของตุ๊เจ้าอะเจ้า อ๋อ บุญญาวาสนี่ก่า เจ้า บุญญาวาสเจ้า อ๋อ ดังไปเถิงสบปราบเนาะ โอ้โห บทนี่ไห้เลยเจ้า น้ำต๋าไหลเลยเจ้า นั่นก่า แฟนกั๋นนั่งฟังกั๋นเลย อ๋อ ฟังกั๋นตึงครอบครัวเนาะ เจ้า โอ้ ฟังไปเรื่อยๆ เน่อ เป๋นอาหารจิตอาหารใจ๋เน่อ เจ้า เจ้า เออ เป๋นบุญเป๋นกุศลแก่ผู้ฟัง บุญรักษาเน่อแม่เน่อ เจ้า เจ้า สวัสดีเจ้า อยู่ดีมีสุข เปิ้นฟังอยู่ตี้สบปราบอะ สบปราบลำปางปู๊นอะ สบปราบนี่ไปตังปู๊นอะ ไปตังเถินปู๊นอะ จะเข้าตากละ สบปราบ แม่พริก เถิน สามเงา ได้ฟังแล้วก็เป๋นคติเตือนใจ๋ ทำหื้อเฮาได้อยู่กิ๋นอยู่ตาน มีทรัพย์สินเงินทองก็แบ่งออกเป๋นส่วนๆ อันนี้เอาไว้เก็บไว้เปื้อใจ๊ในโอกาสตี้เกิดฉุกเฉิน เก็บหอมไว้พ่อง อันนี้ไว้กิ๋นไว้ตาน อันนี้เอาไว้กิ๋นปัจจุบัน อันนี้เอาไว้เลี้ยงแก่ป้อแก่แม่ แก่ผู้มีพระคุณเนี่ย เปิ้นบอกว่าแบ่งออกเป๋นส่วนๆ อันนี้เอาใจ๊หนี้เลี้ยงป้อเลี้ยงแม่ อันนี้เอาหื้อเปิ้นยืม ส่งลูกส่งหลาน เลี้ยงลูกเลี้ยงหลาน ส่งลูกส่งหลานได้ฮ่ำได้เฮียน ต่อไปลูกหลานได้ดิบได้ดี ทำก๋านทำงานแล้ว มันก็จะมาใจ๊มาแตน มาตอบมาแตน มาเลี้ยงมาดูเฮายามเฒ่ายามแก่ เนี่ย มันเป๋นวัฏจักร พ่อศรัทธา อันส่วนนึ่งเอาฝากไว้ฝังไว้ เปื้อจะได้ไปปบไปปะในภพหน้าจาติหน้า นั่นก็คือก๋านทำบุญหื้อตาน ก๋านหื้อตานนั้นก็หลายๆ ประเภท สร้างสาธารณประโยชน์ สร้างถนนหนตาง สร้างโรงพยาบาล จ้วยเปิ้นบริจาคเปิ้น สร้างสาธารณวัดวาอาราม ทำบุญสุนตาน อย่างใดก็ได้ เป๋นก๋านฝากไว้ฝังไว้ คนเฮาเกิดมาตึงวันนี้ เยียะใดบ่เหมือนกั๋นล่ะ บางคนเปิ้นยังเกิดมามั่งมามี เกิดมาในเมืองก๋องเงินก๋องทอง ก็เพราะเปิ้นได้ทำบุญหื้อตานไว้อะ บางคนเกิดมาเยียะหยังจึงมาตุ๊กข์มายากแต๊เน่อ มากั้นมายากมาลำบากแต๊เน่อ ก็เพราะบ่ได้ทำบุญสุนตาน บ่ได้ฝากไว้ บ่ได้ฝังไว้นั่นแหละ ทีนี้เฮามากึ๊ดว่า ก๋านทำบุญหื้อตานจะ เปิ้นทำบุญนักก้า เถิงจะมาเกิดได้ทรัพย์สมบัติ ก็อยู่ตี้เจตนาของเฮา เฮามีน้อย เฮาก็ตานน้อย เฮามีนัก เฮาก็ตานนัก มันอยู่ตี้เจตนา ความตั้งอกตั้งใจ๋ เจตนาเป๋นเรื่องตี้สำคัญอันนึ่งในก๋านทำบุญหื้อตาน ถ้าขาดความเจตนา ขาดความตั้งอกตั้งใจ๋ เบื้องต้น เบื้องก๋าง เบื้องป๋าย ต้องพร้อม ต้องมีเจตนา เปิ้นฮ้องว่าปุพพเจตนา เจตนาเบื้องต้น จาคะเจตนาในขณะหื้อตาน อปราปรเจตนาหลังจากตานไปแล้วก็ปลื้มใจ๋ ดีใจ๋ สุขใจ๋ตี้ได้ทำไป ก๋านทำบุญนั้นมีก๋านลักษณะหลายๆ อย่าง หรือก๋านทำความดีต่างๆ ก๋านทำบุญ ก๋านฮักษาศีล เมตตาภาวนา ก๋านจ้วยสังคม จ้วยบ้านเหนือบ้านใต้ งานบุญงานกุศลก็ไปจ้วยเปิ้น โดยบ่จิบ่าบ่จิแฮง ตลอดเถิงก๋านขวนขวายกิจธุระตี้ชอบ ก๋านเคารพต่อผู้หลักผู้ใหญ่ เคารพต่อผู้มีพระคุณ เคารพต่อครูบาอาจ๋ารย์ เคารพต่อพระสงฆ์องค์เณร เคารพต่อพระราชามหากษัตริย์ เคารพต่อสารูปพระพุทธเจ้า พระเจดีย์เจ้า ก๋านเคารพอย่างนี้ก็ถือว่าเป๋นก๋านทำความดีอะ เป๋นก๋านทำความดี ก๋านทำบุญอุทิศส่วนบุญส่วนกุศลหื้อเทพบุตรเทวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร ญาติวงศา ก๋านฟังพระธรรมเตสนาก็เป๋นบุญ ก๋านเอาฟังแล้วเอาไปบอกไปกล่าวแก่คนอื่นก็เป๋นบุญ นี่ ก๋านทำความหันตรงต๋ามหลักพระพุทธศาสนา หันว่าทำดีได้ดี ทำชั่วได้ชั่ว ทำบุญก็ได้บุญ ทำบาปก็ต้องได้บาป คนใดทำหื้อมันดำก็จะได้ดำ ทำขาวก็มันจะได้ขาว หันความมีจิตใจ๋หันอย่างอี้ก็ถือว่าเป๋นก๋านทำบุญอย่างนึ่งเหมือนกั๋น เปิ้นว่าทิฏฐุชุกรรม ทำความหันหื้อตรง เอาสายสุดท้ายเนาะ สายสุดท้าย เจริญปอน เจ้า นมัสก๋านเจ้า โทรมาจากไหน ลำปางเจ้า โทรมาจากลำปาง แม่บัว โทรมาจากลำปาง ฟังชัดเจนดีเนาะ ตี้ลำปางเนาะ ชัดเจนเจ้า โอ้ ขอบคุณเน้อ บุญรักษา อยู่ดี จะใส่บาตร โอ้ ลงไปใส่บาตร โอ้ จะประกันเนาะ โอ้ ใส่บาตรพระคุณเจ้าทุกวันเนาะ เจ้า บุญรักษา อยู่ บ่เว้นสักวันนะ โอ้ ดีละ ดีละ ได้ทำเป๋นประจ๋ำ เป๋นบุญเป๋นกุศล ได้จ้วยอุปถัมภ์ค้ำจูนพระสงฆ์องค์เณร เจริญปอนเน่อ เจ้า สาธุ สาธุเจ้า อาตมาได้ใจ๊เวลามาครบ 1 ชั่วโมง ก็ขอนำรายการนี้จากไปก่อน ก้อยปะกั๋นในโอกาสหน้า วันนี้ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ตลอดเถิงสถานีวิทยุทุกตี้ทุกแห่ง ขอเป๋นสิริมงคล เป๋นบุญเป๋นกุศล ได้ปกป้องคุ้มครองรักษาเราต้านตังหลาย หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา จงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุผู้จุคน อายุ วัณโณ สุขัง พลั พระครูสังวรศีลังกิจ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมู ตำบลแม่กำ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มนต์คลื่นชื่นชมรายการ ฝากธรรมกำเมืองเลื่องลือไกล นำสุขมาไว้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณ